హాయ్ అండి. వన్ ప్రాపర్టీ ఓన్ వెంచర్. మనం బిల్డింగ్ కన్స్ట్రక్షన్ చేసుకున్నప్పుడు మనకి ఎస్టిమేషన్కి సిమెంట్ ఎంత పడుతుందో మీకు సింపుల్ లాజిక్ ద్వారా నేనైతే చెప్తానండి. 30x50 మెజర్మెంట్ సైట్కి అయితే 1500 ఎస్ఎఫ్టీ అండి. ఒక ఎస్ఎఫ్టీకి వచ్చి మనకి 0.45 బ్యాగ్స్ అండి, అంటే ఒక 6 బస్తాలు లెక్కేసుకోవచ్చు. 1500 ఇంటూ 0.45 చూసుకుంటే మనకి 675 బ్యాగ్స్ సిమెంట్ అయితే పడుతుందండి. అంటే సింపుల్ లాజిక్ ద్వారానే మీకైతే నేను చెప్తున్నానండి. మనం హౌస్ కన్స్ట్రక్షన్ చేసుకున్నప్పుడు మనకు ఎస్టిమేట్ చేసుకునే పద్ధతి అండి ఇది. మీకు ఇది నచ్చినట్టయితే చిన్న లైక్ అయితే చేయండి. నమస్తే అండి.